잖아요. 재채기를 실제로 재채기라고 하신 영상. 네. 재채기 진짜 이렇게 하시거든요. 네. 근데 이게 공기가 안 나와요, 입 밖으로. 네. 거짓말이죠. 처음에는 그러니까 재미로 재채기할 때 재채기를 해봤어요. 그 재미였어요? 네, 그러다가 그게 잠깐만. 이제 의도가 돼서 이제 재채기가 그렇게 돼버린 거예요. 제가 아는 사람 중에 탑1인 것 같아요. 탑 41이 다른 사람이 있었거든요. 제가 지금까지 봤던 재채기 중에 제일 특이한 재채기는 어떤 게 있었어요? 쭉 이렇게 하나 있었어. 이렇게 진짜 있었어요. 그러면은 재채기만 그렇게 해요? 아니면 뭐 트름이나 이런 것도 다 트름 아니면 미안하지 않아도 트름은 음소거 처리합니다. 이렇게